그 남자의 손끝에서 신비로운 빛이 터져나왔다. 달이 푸르게 차오르던 밤, 운명적인 사랑이 시작되었다. 영원을 약속했지만 운명은 그들을 갈라놓았다. 시간과 공간을 초월한 그 애절한 그리움, 그 끝에는 영원한 사랑은 다시 시작된다. 조선시대의 인적조차 드문 어느 이름 모를 깊은 산골 마을. 그곳에는 가난하지만 대나무처럼 곱고 강직한 성품을 지닌 선비, 진우가 살고 있었습니다. 그의 집은 비가 오면 천장에서 빗물이 뚝뚝 떨어져 방바닥을 적시고, 겨울이면 살을 내이는 찬바람이 찢어진 문풍지를 뚫고 들어올 만큼 허름했습니다. 하지만 낡은 무명옷 사이로 드러난 진우의 손마디에 굳은 살이 박여 있을지언정 글을 읽는 그의 목소리는 흔들림이 없었고 눈빛만큼은 밤하늘의 별처럼 초롱초롱 빛났죠. 그리고 그 마을에는 한때는 마을에서 가장 떵떵거리던 양반가였으나 이제는 가세가 완전히 기울어 당장 내일의 끼니마저 걱정해야 하는 처지의 여인 연화가 있었습니다. 연화의 고운 손끝은 밤낮 없는 삭바느질로 바늘에 찔려 성할 날이 없었고 늘 낡고 빛바랜 저고리를 입고 지내야만 했습니다. 하지만 그녀의 미소만큼은 매서운 추위를 뚫고 봄날에 가장 먼저 피어나는 매화처럼 맑고 향기로웠습니다. 가난이라는 감단하기 버거운 같은 무게의 짐을 짊어지고 있었기 때문일까요? 두 사람은 산비탈 척박한 밭을 일구다 마주칠 때면 말없이 서로에게 따뜻한 눈인사를 건넸습니다. 진우가 제 몸집만한 무거운 땔감을 지고 산을 내려와 숨을 헐떡일 때면 연하는 어디선가 나타나 땀을 식혀줄 시원한 냉수한 사발을 건넸습니다. 그 물 한 모금에는 고단함을 씻어주는 묵묵한 다정함이 배어 있었죠. 반대로 연하가 희미한 호롱불얼에서 삭바느질로 외로운 밤을 새울 때면 진우는 그녀의 집 문 밖에서 밤이 깊도록 조용히 책을 소리내어 읽으며 그녀의 지친 마음을 달래주었습니다. 어느 늦은 가을밤이었습니다. 유난히도 보름달이 세상을 내낮처럼 밝게 비추던 날, 진우는 연하를 마을 어귀의 오래된 선앙당 나무 아래로 불렀습니다. 찬 바람에 붉은 낙엽이 흩날리는 그 나무 아래서 진우의 거칠어진 손에는 작고 투박한 천조각 하나가 조심스레 들려 있었죠. 떨리는 손으로 그 천을 천천히 펼치자 달빛을 고스란히 머금은 은가락지 한 쌍이 은은하고도 영롱하게 반짝였습니다. 그것은 진우가 밤낮으로 남의 집 서책을 베껴 쓰는 필사를 도와가며 수백 번 붓끝이 닳고 벼루가 마르도록 몇 달을 꼬박 모아 마련한 그의 전 재산이었습니다. 그리고 무엇과도 바꿀 수 없는 그의 온전한 진심이었습니다. 연하 낭자, 내 비록 지금은 가진 것 하나 없이 낡은 책 몇 권이 전부인 한낱 빈털터리 서생에 불과하나 낭자를 향한 내 마음만은 저 둥글고 환한 하늘의 달처럼 영원히 낭자만을 비출 것이오. 어둡고 험한 길이라도 내가 앞장서 걸을 테니 나와 평생을 함께 해주겠소. 진우의 떨리는 고백에 연하의 맑은 눈동자에는 어느새 왈칵 뜨거운 눈물이 차올랐습니다. 그녀는 말없이 고개를 끄덕이며 진우의 거치고 투박한 손을 두 손으로 꽉 맞잡았습니다. 두 사람은 그 작은 은가락지를 하나씩 나누어 끼며 하늘에 백년 가약을 맺었습니다. 하늘이 무너지고 땅이 갈라지는 한이 있어도 살아서도 죽어서도 결코 서로의 손을 놓지 않겠노라고 푸른 달빛 아래서 굳게 맹세했습니다. 그날 밤은 두 사람의 팍팍한 인생에서 가장 눈부시고도 가슴 시린 밤이었습니다. 하지만 하늘은 이토록 무해하고 아름다운 두 사람의 깊은 인연을 시기했던 것일까요? 세상을 다 가진 듯 행복했던 약속의 날이 지나고 얼마 되지 않아 연화는 원인조차 알 수 없는 깊은 병에 걸려 그만 자리에 알아눕고 말았습니다. 발그레하던 뺨은
하루가 다르게 창백하게 색을 잃어갔고 매화 같던 그녀의 고운 미소는 매서운 병마 앞에서 점점 희미한 그림자로 변해갔습니다. 진우는 눈앞에서 꺼져가는 연하를 살리기 위해 밤낮을 가리지 않고 매달렸습니다. 눈 덮인 험한 산세를 집신이 다 닳도록 오르내리며 귀하다는 약초란 약초는 다 캐어다 정성껏 다려먹였고 살을 베는 듯한 한겨울 밤이 되면 살얼음이 낀 차가운 우물물로 목욕제게하며 칠흑 같은 하늘을 향해 빌고 또 빌었습니다. 제발 제 남은 수명을 반으로 쪼개어 가져가셔도 좋으니 부디 제 아내를, 제 가여운 연하를 살려주십시오. 진우의 무릎은 차가운 돌바닥에 지시겨져 헐고 피가 났고 목소리는 쉬어 더 이상 나오지 않을 지경이 되었습니다. 그러나 진우의 그 뼈를 깎는 듯한 간절한 절규에도 불구하고 연하의 가녀린 숨결은 바람 앞의 등불처럼 점점 꺼져만 갔습니다. 유난히도 눈보라가 매섭게 몰아치던 어느 추운 겨울날 새벽. 연하는 마지막 남은 힘을 쥐어짜내어 퀭한 눈을 힘겹게 떴습니다. 그리고 곁에서 엎드려 소리 없이 오열하고 있는 진우의 뺨을 가만히 어루만졌습니다. 그녀의 야인 손은 이미 얼음장처럼 차갑게 식어가고 있었지만 그녀의 손가락에 끼워진 반쪽짜리 은가락지만은 두 사람이 처음 맹세했던 그 밤처럼 미약한 온기를 품고 있었죠. 서방님, 제발 그리 슬피 울지 마셔요. 저는 비록 육신이 병들어 서방님보다 조금 일찍 떠나지만 제 혼은 바람이 되어 늘 서방님 곁에 머물 것입니다. 이 가락지가 그 빛을 잃지 않는 한 우리가 나눈 약속도 결코 끝난 것이 아니니까요. 그 애틋한 위로의 말을 끝으로 연하의 손이 툭 하고 바닥으로 떨어졌습니다. 연하야, 연하야, 안 된다. 이 험한 세상에 이렇게 나만 덩그러니 두고 가면 나더러 어찌 살란 말이냐. 진우의 피 맺힌 오열이 텅 빈 방안을 가득 채우며 울려 퍼졌지만 잔인하게도 돌아오는 것은 문풍지를 때리는 차가운 겨울바람 소리뿐이었습니다. 진우는 떨리는 손으로 연하의 하얗게 굳어버린 손가락에서 은가락지를 조심스레 빼어냈습니다. 그리고 자신이 끼고 있던 가락지와 함께 끈으로 엮어 두 개의 가락지를 목에 걸고 제 가슴 가장 깊은 곳에 품었습니다. 그녀가 남긴 마지막 온기가 날아갈까 두려워서, 그녀와 나는 맹세가 차갑게 식어버릴까 두려워서. 그렇게 진우는 깊은 산골에 홀로 남겨졌습니다. 사람들은 시간이 약이라고 했지만 세월은 무심하게도 진우의 실품을 비웃듯 참으로 잘 흘러갔습니다. 강산이 3번이나 변하고 마을 사람들의 얼굴이 바뀌고 헤아릴 수 없이 수많은 계절이 교차했습니다. 봄이 오면 연하와 함께 일구던 밭에 흐드러지게 핀 꽃을 보며 그녀가 그리워 목 놓아 울었고, 햇살이 타오르는 여름이면 땀을 닦아주며 연하가 건네주던 냉수한 그릇이 사무치게 떠올라 목이 메었습니다. 가을 낙엽이 질 때면 은가락지를 나누어 끼었던 그 선앙당 나무 아래서 뜬 눈으로 밤새 그녀의 이름을 불렀고, 겨울이면 그녀가 떠나던 날의 차가운 새벽 공기를 온몸으로 맞으며 혹여나 그녀의 얼굴을 잊을까 스스로를 옥죄며 기억했습니다. 시간이 지나 주변에서는 아직 젊고 앞길이 창창한 진우를 안타깝게 여겨 새로운 인연을 맺어주려 숱하게 권했습니다. 하지만 진우는 그때마다 미련 없이 단호하게 고개를 저었습니다. 제 마음의 빈자리는 이 세상 오직 한 사람만이 채울 수 있습니다. 제 가슴 속에는 수십 년 전의 그 선명한 약속이 아직도 첫눈처럼 살아 숨쉬고 있으니까요. 그렇게 혹독한 그리움 속에서 10년, 20년, 30년. 어느덧 대나무처럼 꼿꼿했던 선비 진우의 허리는 활처럼 굽어졌고 밤하늘 같던 까만 머리칼은 하얀 서리가 너려앉은 듯 앙상한 백발이 되었습니다. 그의 얼굴에는 깊고 거친 세월의 주름이 훈장처럼 패였지만
그의 가슴 속에 품은 2개의 은가락지만큼은 달랐습니다. 진우가 매일 밤낮으로 정성스레 닦아낸 덕에 가락지는 그가 연하에게 처음 고백했던 젊은 시절의 그 밤처럼 티 없이 영롱하게 빛나고 있었습니다. 그러던 어느 가을날이었습니다. 최근 들어 부쩍 기력이 쇠하고 솜소리가 눈에 띄게 거칠어진 진우는 비로소 스스로 생의 마지막 불꽃이 다가왔음을 직감했습니다. 칠흑 같은 병상에 누워 가쁜 숨을 몰아쉬던 노인, 진우의 가슴팍에서 돌연 기이하고도 신비로운 일이 벌어지기 시작했습니다. 목에 걸어두었던 2개의 은가락지가 마치 오랜 잠에서 깨어나 살아 숨쉬는 심장처럼 은은하고 푸른 빛을 내뿜기 시작한 것입니다. 그 빛은 마치 밤하늘에 쏟아지는 은하수처럼 어둡고 차가운 방안을 부드럽고 따뜻하게 감싸 안았습니다. 진우는 앙상하게 뼈만 남은 떨리는 손으로 가락지를 쥐었습니다. 순간 가락지에서 전해져 오는 낯설지 않은 따스한 온기. 그것은 분명 수십 년 전 이 추운 겨울날 연화의 손에서 마지막으로 느껴졌던 바로 그 생명의 온기였습니다. 연화야, 드디어 네가 긴긴 세월을 건너 나를 마중 온 것이냐. 노구의 몸으로 혼자서는 걷기조차 힘들었던 진우는 무언가 거스를 수 없는 거대한 힘에 이끌리듯 자리에서 벌떡 일어났습니다. 놀랍게도 기적처럼 온몸이 깃털처럼 가벼웠습니다. 그는 빛을 내뿜는 2개의 가락지를 2 손으로 품에 꼭 쥐고 무언가에 홀린 사람처럼 문을 박차고 집 밖으로 걸음을 옮겼습니다. 유난히도 둥근 보름달이 세상을 눈부시게 비추던 밤이었습니다. 진우의 흔들림 없는 발걸음이 향한 곳은 수십 년 전 2 사람이 처음 영원을 맹세했던 마을 어귀의 바로 그 선앙당 나무였습니다. 도착한 나무 주변에는 이 세상의 것이 아닌 듯한 몽환적이고 짙은 은빛 안개가 자욱하게 깔려 있었고 그 짙은 안개 사이로 푸른 달빛이 부서지듯 신비롭게 쏟아져 내리고 있었습니다. 진우가 안개를 헤치고 나무 아래에 다다랐을 때 설명할 수 없는 경이로운 일이 일어났습니다. 안개 속을 한 걸음 한 걸음 내디디며 나무를 향해 다가갈 때마다 진우의 굽었던 허리가 거짓말처럼 소나무처럼 꿋꿋하게 펴지고 눈처럼 하얗단 객발의 머리칼이 다시 칠흑같이 검게 물들기 시작한 것입니다. 거칠게 패여있던 얼굴의 주름이 안개 속으로 씻겨 내려가듯 사라지고 그의 모습은 어느새 떨리는 손으로 연하에게 가락지를 건네주던 그 옛날의 젊고 강직한 청년 선비의 모습으로 완벽하게 돌아가 있었습니다. 그리고 그 짙고 푸른 안개 속에서 누군가 사뿐사뿐 천천히 걸어 나오고 있었습니다. 가난했지만 단정하게 여몄던 낡은 저고리. 봄날의 매화처럼 세상을 밝히던 맑고 향기로운 미소. 수십 년이라는 아득한 시간이 지났어도 단 하루도 단 한순간도 잊어본 적 없는 그녀의 얼굴이었습니다. 연아! 젊고 아름다운 모습 그대로인 연화가 눈물이 그렁그렁하게 맺힌 채로 진우를 향해 2 팔을 한껏 벌렸습니다. 서방님, 홀로 남으시어 참으로 길고 외로운 세월 고생 많으셨습니다. 이제 그동안 서방님이 홀로 흘리신 눈물 제가 모두 닦아드리겠습니다. 진우는 그 길로 달려가 부서질 듯 연하를 품에 와락 안았습니다. 결코 헛된 환상이 아니었습니다. 그녀의 목덜미에서 느껴지는 따뜻한 체온이 옷깃에 밴 익숙한 그녀의 향기가 수십 년 전과 고스란히 같았습니다. 얼어붙었던 진우의 세상에 다시 눈부신 봄이 찾아오는 순간이었습니다. 진우는 가슴에 평생을 품고 다녔던 반쪽짜리 은가락지를 조심스레 꺼내어 비어있던 연하의 손가락에 다시 끼워주었습니다. 수십 년이라는 야속한 세월을 돌아 드디어 완전하게 하나가 된 은가락지 한 쌍. 그 순간 연하와 진우의 손에 끼워진 2개의 가락지는 세상을 집어삼킬 듯 눈부신 빛을 뿜어내며
밤하늘에 쏟아지는 별빛 속으로 스며들 듯 녹아내렸습니다. 서로를 끌어안은 두 사람의 아름다운 실루엣 역시 빛나는 달빛과 은빛 안개 속으로 부드럽게 흩어져 갔습니다. 더 이상 차가운 이별도 가슴 미어지는 아픔도 존재하지 않는 영원한 그곳으로 말이죠. 다음 날 아침, 마을 사람들은 싸늘하게 식어버린 노인 진우의 시신을 발견했습니다. 하지만 신기하게도 그의 얼굴은 이 세상 그 누구보다 깊은 평온과 환희에 찬 행복한 미소를 띠고 있었다고 합니다. 그리고 평생을 제 목숨보다 소중히 품고 다녔다던 그 은가락지 한 쌍은 세상 그 어디에서도 찾아볼 수 없이 흔적도 없이 사라져버린 뒤였습니다. 죽음이라는 거대하고 무자비한 벽 앞에서도 결코 무너지지도 바스라지지도 않았던 두 사람의 위대한 사랑과 약속. 수십 년의 지독한 고독과 눈물 속에서도 단 한 번도 그 색이 바래지 않았던 영롱한 은가락지처럼 어쩌면 진정한 사랑이라는 것은 우리가 사는 이 시간과 공간의 굴레를 넘어 영원토록 찬란하게 빛나는 것일지도 모르겠습니다. 조선시대의 두 사람의 애절한 사랑, 여러분의 마음을 울린 장면은 무엇이었나요? 댓글로 남겨주세요.